바쁘시니까 바로 알려드릴게요. 에어컨에서 물이 새는 문제는 간단한 방법으로 해결할 수 있었어요. 플라스틱 봉지를 물관에 씌우고 병에 넣은 다음 병을 빠르게 눌러주면 됐죠. 이렇게 하면 막힌 오염물질이 빨려 나와서 누수 문제가 쉽게 해결됐습니다. 자전거 브레이크 선이 풀어졌을 때는 타이 하나로 해결할 수 있었어요. 타이를 감고 시계 방향으로 돌리면 선이 빠르게 정리되더라고요. 여기에 가열한 테이프를 발라주면 더 단단하게 고정할 수 있었습니다. 수도관을 연결할 때는 각관 끝에 고무 밴드를 먼저 씌웠어요. 그 다음 플라스틱 병을 잘라 양쪽 끝을 제거하고 관 중간에 씌웠죠. 열풍기로 플라스틱을 가열하면 수축해서 관을 단단히 감싸게 되어 완벽하게 연결됐습니다.